게으름에 대해서 이야기를 해보고자 합니다. 게으름, 아무것도 안 하는 게, 하지 않는 게 게으름일까요? 저녁에다가 해피? 해피도 저는 게으름이 같습니다. 하지 않는 거는 약간 단기적인 거? 지금 오늘 해야 될 일. 그런 거 말하는 것 같고, 해피는 어떤 배가 있는데, 배에서 물이 조금씩 바다예요. 물이 조금씩 새는 걸 발견했어요. 나중에 메꿔야지. 나중에 메꿔야지. 그러면서 안 메꾸는 겁니다. 시간이 지날수록 이 구멍은 점점 커집니다. 결국 이 배는 가라앉죠. 이 작은 점, 새는 점, 이게 저는 건강이라고 생각합니다. 그리고 지혜. 요즘 대기업 퇴사 소식들이 많이 들리고 있습니다. 권고사직 같은 이야기들이. 자영업도 많이 어렵습니다. 직장인도 쉽지 않죠. 다 알다시피 평생 직장이라는 개념은 진작에 없어졌습니다. 결국 생존하기 위해서 오늘 무엇을 하냐, 이게 너무나 중요해진 시대입니다. 그렇다고 열심히만 살면 될까요? 아니라고 생각합니다. 길이 두 갈래가 있습니다. 어떤 길을 갈지에 따라서 달라집니다. A란 길이 있고 B란 길이 있습니다. A란 길은 낭떠러지, B란 길은 평원, 곡식이 있는 길이라면 A라는 길로 열심히 달려가는 게 과연 맞는 걸까요? 아니라 생각합니다. 이거를 분별할 수 있는 분별력. 이것이 지혜죠. 요즘 참 이 메타인지와 지혜가 같다는 생각이 참 많이 듭니다. 아는 것과 모르는 것을 구분하는 힘. 아는 것과 모르는 것을 구분하는 힘. 저는 제가 무엇을 모르고 제가 무엇을 아는지 매일 생각하게 됩니다. 왜냐하면 열심히만 살아봤거든요. 근데 결코 좋지 않았습니다. 그리고 돌아가신 저희 어머니를 봐도 정말 저는 저희 어머니 사랑합니다. 하지만 열심히 사는 방향은 조금 동의가 안 됩니다. 저는 몸에 대해서 아주 게으른 자였습니다. 몸에 대해서. 그래서 운동을 안 좋아했습니다. 어머니가 돌아가신 걸 보면서 저는 매일 운동하고 있습니다. 조금이라도. 왜냐하면 이 커다란 배에, 내 인생의 배에 구멍을
죽을 수 있는, 구멍이 뚫려서 제 인생이 가라앉을 수 있는 아주 중요한 요소가 건강, 체력이라고 생각되기 때문입니다. 오늘 게으른 자들아라는 이 잠언 9장의 말씀을 가지고 아침에 떠오른 생각들을 편집 없이 나눠봤습니다. 이 영상은 제가 보려고 남기는 영상이고 다른 분들은 보실 때 이 부분을 좀 유의해 주십시오. 좀 편하게 떠오른 대로 기록에 남기고 있습니다. 모두 다 행복하시고 승리하는 하루 되세요. 화이팅입니다.